అందరికీ నమస్తే అండి. వెల్కమ్ టు ఎస్ఎంఆర్ ప్రాపర్టీ. ఈరోజు మనం రాజమండ్రి ఎయిర్పోర్ట్ రోడ్లో గాడాల విలేజ్కి చేర్చి ఉన్న అభయ పొన్నారి నగర్లో ఉన్నామండి. ఇది రుడా అప్రూవ్డ్ లేఅవుట్ అండి. టోటల్గా 40 ఫీట్ బ్లాక్ టాప్ రోడ్స్, సీసీ డ్రైనేజెస్, ఎలక్ట్రికల్ లైన్స్ అన్ని ఫెసిలిటీస్తో ఉంటుంది. రెడీ టు హౌస్ కన్స్ట్రక్షన్ అండి. ఇమీడియట్గా ఇల్లు కట్టేసుకోవచ్చు, అంత బ్యూటిఫుల్ లేఅవుట్. ఈ లేఅవుట్లో మనకి నార్త్ ఫేసింగ్ 120 గజాల ప్లాట్ ఒకటి మనకి సేల్కి వచ్చిందండి. 27x40 మెజర్మెంట్స్, 120 గజాలు, 27x40 అండి, 120 స్క్వేర్ యార్డ్స్. గజం వచ్చి 11,500 రూపాయల రేట్లో వచ్చిందండి. స్క్వేర్ యార్డ్ వచ్చి 11,500 రూపీస్ చెప్తున్నారు. మీకు ఎదురుగా కనిపిస్తుంది కదా, ఇదే ప్లాట్ అండి. ఇది ఎయిర్పోర్ట్ రోడ్ గాడాల సెంటర్ నుంచి 900 మీటర్స్ డిస్టెన్స్లో ఉంటుంది. అభయ పొన్నారి నగర్ లేఅవుట్ ఆర్చ్ దగ్గర నుంచి అయితే 400 మీటర్స్ డిస్టెన్స్లో ఉంటుందండి. అట్లాగే ఇది గాడాల విలేజ్కి చేర్చే ఉంటుందండి. ఈ లేఅవుట్కి తూర్పు అయిపోయి గాడాల విలేజ్ ఉంటుంది. మీకు విలేజ్ కూడా చూపిస్తాను. హౌసెస్ అయ్యని చాలా స్పీడ్గా డెవలప్ అవుతున్న ఏరియా అండి. మీకు హౌసెస్ కనిపిస్తుంది కదా, అదే గాడాల విలేజ్ అండి. ఇంట్రెస్ట్ ఉన్న వాళ్ళు స్క్రీన్ మీద డిస్ప్లే అవుతున్న మా నెంబర్ కాల్ చేయండి. సైట్ విజిట్ అరేంజ్ చేస్తాము. థ్యాంక్ యూ వెరీ మచ్ అండి.